వర్షాకాలంలో అందరూ కూడా జలుబు దగ్గుతోటి బాగా బాధపడుతూ ఉంటారు కదా. సో అలాంటి టైంలో ఆయుర్వేదంలో ఈ చక్కని చిట్కాను మీరు వాడినట్లయితే మీకు చక్కని పరిష్కారం లభిస్తుంది. అదేంటంటే తామర గింజలని చక్కగా వేయించి అంటే కొంచెం డ్రై రోస్ట్గా చేసి దానిని పౌడర్ లాగా చేసుకొని ఒక చెంచా తేనెతోటి తీసుకున్నట్లయితే అంటే ఉదయం సాయంత్రం ఒక 2 నుంచి 3 గ్రాముల వరకు తిన్నట్లయితే సో ఇలాంటి తీవ్రమైనటువంటి జలుబు దగ్గుతో బాధపడుతున్నప్పుడు ఈ చిట్కాని ఫాలో అవ్వండి, మీకు మంచి ఉపశమనం